ఈ యానిమల్స్ చేసే భయంకరమైన సౌండ్స్ వింటే నీకు రాత్రి నిద్ర కూడా పట్టదు. మ్యాటర్ ఏంటంటే ఈ ఎల్క్ అనే యానిమల్ చేసే సౌండ్ వినటానికి ఒక అమ్మాయి అరుస్తున్నట్టు అనిపిస్తుంది. నెక్స్ట్ షోబిల్. దీని సౌండ్ అయితే ఎవరో మన పక్కన AK-47 గన్ తో ఫైర్ చేస్తున్నారు అన్నట్టుంటుంది. నెక్స్ట్ లయర్ బర్డ్. దీని సౌండ్ అయితే ఒక చిన్న పిల్లాడు ఏడిస్తే వచ్చే సౌండ్ లా ఉంటుంది. ఒకసారి మీరే వినండి. నెక్స్ట్ క్యాసోవెరీ. ఇది అసలు బర్డ్ కాదు, డైనోసార్స్ జాతిలో ఆఖరిగా మిగిలిపోయిన జీవి. ఇది చేసే సౌండ్ వినటానికి ఏదో చెక్కని రంపంతో కోస్తున్నట్టు అనిపిస్తుంది. ఫైనల్ గా కివీ బర్డ్. ఇది అన్నింటికన్నా భయంకరమైన సౌండ్ చేస్తుంది. ఒకవేళ ఈ సౌండ్ ని రాత్రిపూట వింటే మీకు నిద్ర కూడా పట్టదు. ఇంకా ఇలాంటి ఇంట్రెస్టింగ్ వీడియోస్ కోసం మన ఛానల్ ని సబ్స్క్రైబ్ చేయండి.